เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ตื่นมาได้แล้ว ลุกมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 19 เดือนกุมภาพันธ์ พุทธศักราช 2563 ก๋างสัปดาห์ปอดี ศรัทธาญาติโยม แล้วก็เหลือเวลาแถม 10 วัน ก็จะสิ้นเดือนกุมภาพันธ์ หมดเดือนกุมภา เป๋นเดือนตี้สองของปี๋ 2563 กุมภา มีนาเนาะ หมดมีนาก็เข้าเมษา เมษาก็ปี๋ใหม่เมืองล้านนาก็มาแถมแล้ว แหม 2 เดือนนี่ ศรัทธาญาติโยมท่านตังหลาย มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ อยู่กับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ตี้สถานีวิทยุแห่งนี้ เวียงป่าเป้า 90.0 เวียงป่าเป้าเรดิโอ สันป่าตอง 89.50 บ้านทุ่งเรดิโอ 103.50 แดนดินถิ่นล้านนา 91.0 ดีนาวเรดิโอ ตางวัดจันทร์ 103.50 เสียงธรรมจากวัดจันทร์ แม่แจ่ม 106.25 มนต์เสียงธรรม แล้วก็ตี้เมืองน่าน 91.50 นาน้อย 92.50 สีคำเรดิโอ อำเภอเวียงสา บ้านนาเหลืองนอก แล้วก็เสียงใสเรดิโอ ตี้อำเภอต้าวังผา จังหวัดน่าน เมืองลี้ 103.75 วิทยุชุมชนคนเมืองลี้ แล้วก็ทุกคลื่นทุกเครือข่ายทุกสถานี ท่านผู้ฟังตี้ฟังตาง 104.50 ตวย ของวัดฝายหิน อนุโมทนา ตางเฟซบุ๊ก ตางไลน์ ตางเว็บไซต์ ตางยูทูบ ฟังได้หลายช่องทาง มาปะกั๋นวันนี้จะเป๋นเรื่องราวของพระเจ้า 500 จาติ วันนี้นำเสนอเรื่องตี้ 384 หมูพร้อมใจ๋สู้เสือ หมู พร้อมใจ๋สู้เสือ ในเรื่องราวของพระเจ้า 500 จาติของโพธิสัตว์เจ้าเฮา เรื่องตี้ 384 จื้อชาดกเปิ้นว่า ตัชชะสูกรชาดก หมูพร้อมใจ๋สู้เสือ เรื่องราวเป๋นอย่างใด ก็ลองฟังดังต่อไปนี้ ในอดีตกาล ช่างไม้คู่นึ่ง อยู่ตี้บ้านใก้ประตู๋พระนครปาราณสี เข้าไปสู่ป่าเปื้อจะหาไม้ ก็ไปปะใส่ลูกหมูตั๋วนึ่ง ตกอยู่ในหลุม นายช่างนี่ก็เอาลูกหมูนี่ขึ้นมาเลี้ยง ตั้งจื้อว่า ตัชชกะสุกระ มันก็ได้หื้ออุปการะแก่นายคนนี้นะ ก็เอาจะงอยปากเนี่ย ปี้นไม้นะ จะเลื่อยไม้ก็เอาบ่าตัดมาเนี่ย มาดีดมาหยัง เอาปากเนี่ย เอาปากเนี่ยกาบมุยกาบสิ่วยื่นหื้อเป๋นลูกมือโด หมูตั๋วนี้นะ โอ้ เป๋นหมูแสนฮู้ แต่นี้ก็ โอ้ หมูนี่ก็ได้รับก๋านเลี้ยงดูจ๋นอ้วนปีดีงาม ใหญ่ขึ้น ใหญ่ขึ้น ช่างไม้นี่ก็ฮักหมูนี่เหมือนลูก กึ๊ดว่า เออ เมื่อมันอยู่ตี้นี่ไปอยู่ไป ก็คงจะมีใผมาข่มเหงมันได้เป๋นแน่ ก็เลยจะเอาหมูตั๋วนี้ไปป่อยในป่านะ มันกึ๊ดว่าในป่านี้เฮาบ่อาจจะอยู่ลำพังผู้เดียวได้ จ๋ำต้องค้นหาเจ้าหมู หมูตั๋วนี้ก็เซาะหาเจ้าหมู หมูมันก็แอ่วเซาะหาหมู่ไปในป่า ปะใส่หมู่ หมูนี่จ๋ำนวนนักก็ดีใจ๋ ก็บอกว่า เออ ข้าพเจ้าเซาะแสวงหาหมู่ญาติมาจัดเมิน ไปต๋ามป่าเขาลำเนาไพร ค้นหาหมู่ญาติมากมายจ๋นปบ บ่าเดี่ยวนี้มีฮากไม้ มีผลไม้ดีมากมาย บ่าเดี่ยวนี้ภักษาหารก็บ่ใจ้น้อย ตึงห้วยและลำน้ำลำธารก็น่ารื่นรมย์ คงจะเป๋นตี้อยู่อย่างสุขสบาย หมูตั๋วนี้ก็บอกว่า ข้าพเจ้าจะขออยู่กับญาติตังหลายในตี้เนี้ย จักเป๋นผู้ตี้ขวนขวายน้อย บ่มีความทะเยอทะยาน บ่มีความระแวงภัย บ่มีความโศกเศร้า หมู่บรรดาหมูตังหลายได้ฟังกำของหมูตั๋วนี้แล้วก็ปากั๋นบอกว่า เอ้า เจ้าไปหาตี้ซ่อนตี้อื่นเต๊อะ ในตี้นี้ศัตรู๋ของเฮามีอยู่ มันจะมาฆ่าหมูไปกำตั๋วกำตั๋ว แล้วก็เลือกเอาหมูตี้ตั๋วอ้วนๆ ดีเนี่ย อ้วนปีดีงาม ตัชชกะสุกระถามว่า ใผหนอเป๋นศัตรู๋ของเฮา ใผจะมากำจัดญาติเฮาตังหลายพร้อมเพรียงกั๋น ซึ่งยากตี้จะกำจัดได้ เฮาถามท่านแล้ว ท่านจงบอกข้อความนี้แก่เฮา หมู่หมูก็บอกว่า ก็มีพญาเนื้อตั๋วนึ่ง ลายปาดขึ้น เป๋นเนื้อกำลังมีเขี้ยวเป๋นอาวุธ มันมาตี้นี่มันก็ฆ่าหมูไปกำตั๋วกำตั๋ว เลือกเอาหมูตั๋วอ้วนๆ ตัชชกะสุกระก็ถามว่า หมู่เฮาบ่มีเขี้ยวกา ก๋ำลังก๋ายของเฮาบ่พร้อมกา หมู่เฮาตึงหมดพร้อมใจ๋กั๋นแล้ว ก็จะยับมันตั๋วเดียวเต้าอั้น หื้ออยู่ในอำนาจก็สามารถทำได้ หมู่หมูก็ปากั๋นว่า อ้าว ตัชชกะ ท่านจะไปอู้อะหยังหื้อจับอกจับใจ๋ เพราะว่าหมูแม้แต่ตั๋วใดหนีในเวลาตี้ฮบ หมู่เฮาก็จะฆ่ามันเสียในภายหลัง ตัชชกะสุกระก็สร้างความสามัคคี ปลุกจิตปลุกใจ๋หื้อบรรดาหมู่ฝูงหมู แล้วก็บอกว่า เนื้อหรือว่าเสือนั่นน่ะจะมาเวลาใด หมู่หมูก็ตอบว่า มันจะมาเมื่อเจ๊ามืด มันจะมายับไปตั๋วนึ่ง แล้วก็แหมวันก็จะมาแถม ตัชกะสุกระนั้นฉลาดในก๋านสู้ฮบ ฮู้ชัยภูมิ ตั้งในฐานตี้บ่อาจจะชนะได้ เหตุนี้ก็เลยตรวจผ่อภูมิประเทศ แล้วก็หื้อหมู่บรรดาหมูหากิ๋นตั้งแต่เมื่อคืนเนี่ย บ่ากองใก้แจ้งแล้วก็บอกหื้อหมูว่า อ้าว บ่าเดี่ยวนี้จัดขบวนสามอย่าง โดยอำนาจขบวนรูปแบบเกวียน แล้วก็จัดแจ๋งขบวนแบบดอกปทุม ตั้งเอาลูกหมูหมู่เนี่ย ตี้ได้ดื่มน้ำนมเนี่ย เอาลูกหมูน้อยเนี่ยเอาไว้ตังก๋าง ตี๋วงเลย แล้วก็วางแม่หมูเนี่ยเอาแวดล้อมไว้ จัดขบวนทัพ คัดเอาหมูรุ่นก๋างๆ ตี้มีก๋ำลังเนี่ยก็ล้อมแม่หมูไว้ เอาหมูน้อยไว้ตังก๋าง แม่หมูมาแหมจั๊นนึ่ง แล้วก็เอาหมูหนุ่ม ระหว่างนางหมูหนุ่มนี่ก็วางลูกหมูตี้หย่านมแล้วล้อมเข้าไปแถม ระหว่างลูกหมูตี้หย่านมแล้วก็เอาหมูรุ่นๆ ตี้มีเขี้ยวดีๆ เอามาวางไว้ หมูตี้เขี้ยวใหญ่นั่นก็เอาวางไว้ สลับกับหมูตี้แก่ๆ ตั้งก๋องก๋ำลังแบ่งกั๋นเป๋นพวกเป๋นพวก อย่างละ 10 ตั๋ว 20 ตั๋ว 30 ตั๋ว อี้เนาะ บ่าเดี่ยวนี้เริ่มกั๋น จ้วยกั๋นขุดหลุม อี้เนาะ ขุดหลุมนึ่ง สำหรับของใผของมัน เอาไว้หลบ ขุดของใผของมัน เอาปอตั๋ว เนี่ย แล้วก็ขุดแถมหลุมนึ่งเปื้อจะเอาดักเสือ ทำเอาหยังมาบังเนาะ เหมือนกระด้ง ระหว่างขุดหลุมตึงสองก็หื้อทำต๋ามตี้สำหรับ เอาไว้อยู่สำหรับตั๋วเก่า ตัชกะสุกระก็ควบคุมหมู่บรรดาหมู จัดขบวนแล้วก็ขุดหลุม แล้วก็ปลุกใจ๋หมูหมู่นั้น บ่ากองตัชกะจัดก๋านเรียบร้อย ตะวันขึ้นปอดี ทีนี้ก็พญาเสือโคร่งก็ออกจากอาสมของชลินโกง ชลินขี้โกงนี่เลี้ยงเสือโคร่งไว้ เสือโคร่งนี่ก็สะบัดก๋าย หมู่หมูหันแล้วก็ปากั๋นบอกว่า เอามาแล้ว ศัตรู๋ของเฮามาแล้ว ตัชกะสุกระก็บอกว่า พวกเจ้าอย่ากั๋ว มันทำอาก๋านอย่างใด เฮาก็ทำอาก๋านอย่างอั้นเฮียนมัน มันสะบัดตั๋ว เฮาก็สะบัดตั๋ว มันยี่เขี้ยว เฮาก็ยี่เขี้ยว มันฮ้อง เฮาก็ฮ้อง เฮียนมัน เนี่ย อันนี้ เสือโคร่งก็สะบัดร่างก๋าย ย่อตั๋วน้อยนึ่ง เสือโคร่งนี่ก็ปัสสาวะ เนี่ย เยี่ยวลงไป หมู่หมูนั่นก็เยียะตวย เออ หมูก็เยี่ยวตวย เสือโคร่งผ่อหมู่หมู เอ้า ก็คำรามเสียงดัง หมู่หมูนี่ก็พร้อมใจ๋กั๋นส่งเสียง หันกิริยาของเสือโคร่งก็ทำต๋าม เออ หมูหมู่นี้ก็บ่เหมือนหมูเมื่อก่อนเนาะ มันบ่หมูแล้วลูนี่เนาะ เสือโคร่งกึ๊ดจะอี้ โอ้ หมูนี่บ่เหมือนหมูแล้วลูนี่ มันเป๋นจาใด บ่เหมือนหมู่เก่าแล้วลู วันนี้ต่างปากั๋น บ่าเดี่ยวนี้จะมาเป๋นศัตรู๋กับเฮา เสนานายกของหมู่มันคงจะสั่งก๋านนะ วันนี้เฮาบ่ควรจะไปใก้หมู่หมูนี่ละ เออ ความกั๋วต๋ายของเสือโคร่งเกิดขึ้นมา หันปิ๊กไปหาชลินโกง ชลินขี้โกง เออ ก็หันมามือเปล่าๆ บ่ได้หมูมาสักตั๋ว อันนี้ก็ โอ้ วันนี้ เจ้าคงจะงดเว้นจากก๋านฆ่าสัตว์ละกา เออ พญาเสือหื้ออภัยสัตว์ตังหลายแล้วกา เขี้ยวถ้าจะบ่มีละกา เจ้ามาเถิงก๋างหมู่หมูสุกร เป๋นจาใดเถิงผอมเหมือนคนก๋ำพร้าอย่างอี้ ชลินก็อู้ยุยง ต๋อนนั้นเสือโคร่งก็ว่า เออ บ่ใจ้ว่าเขี้ยวของข้าบ่มี ก๋ำลังก๋ายของข้าก็มีดีพร้อม แต่ข้าพเจ้าหันหมูตังหลายเป๋นญาติกั๋นร่วมใจ๋กั๋น เหตุนั้นข้าพเจ้าตึงซบเซาอยู่ในตี้เนี้ย เมื่อก่อนหมู่หมูนี่บ่ก้องหันข้าพเจ้ามืนต๋าตางอั้นก็ต่างกั๋วต๋าย ล่นกั๋นแตกกระเจิงไปต๋ามตี้ต่างๆ บ่าเดี่ยวนี้หมู่หมูมาประชุมกั๋นเป๋นอันนึ่งอันเดียวกั๋น โอ้ ข้าพเจ้าผ่อแล้วก็เป๋นก๋านยาก ข้าพเจ้าส่งเสียง หมูก็ส่งเสียง เขาหื้อความร่วมมือกั๋น ชลินโกงได้ฟังอย่างอั้นก็ยุกะ ยุหื้อเสือโคร่งเกิดความอาจหาญ ก็เลยบอกว่า พระอินทร์องค์เดียวยังชนะอสูรได้ เหยี่ยวตั๋วเดียวเต้าอั้นก็ยังฆ่านกตังหลายได้ เสือโคร่งตั๋วเดียวก็เหมือนกั๋น ไปเถิงท่ามก๋างหมู่ฝูงสุกร ก็ย่อมฆ่าสุกรตั๋วอ้วนๆ ได้ เพราะก๋ำลังของมันเป๋นอย่างอั้น ลำดับนั้นเสือโคร่งก็บอกว่า จะเป๋นพระอินทร์ จะเป๋นเหยี่ยว แม้แต่เสือโคร่งผู้เป๋นใหญ่กว่าเสือตังหลาย ก็ทำหื้อญาติผู้ตี้พร้อมเพรียงกั๋น เป๋นอันนึ่งอันเดียวกั๋น หื้อมาอยู่ในอำนาจบ่ได้ ชลินก็เลยปลุกใจ๋แถมว่า ฝูงนกตั๋วน้อยๆ มีจื้อว่ากุมภิลกะ เป๋นนกตี้มีพวก เที่ยวไปเป๋นหมวดหมู่ร่าเริงบันเทิงใจ๋ โผผินบินร่อนไปต๋ามกลุ่มๆ ก็เหมือนฝูงนกเหล่านั้นบินไป บรรดานกเหล่านั้นคงจะมีสักตั๋วนึ่งตี้แตกฝูง เหยี่ยวก็จะโฉบเอาไป อันนี้เป๋นคติของเสือโคร่งตังหลายโดยแต๊ เมื่อกล่าวอย่างอี้แล้วก็ปลุกใจ๋เสือโคร่งแถมว่า พญาเสือโคร่ง เจ้าได้ฮู้ก๋ำลังตั๋วเก่า อย่าได้กั๋วเลย คำรามฮ้องเสียงแล้วก็วิ่งปรี่ตรงเข้าไปเต้าอั้น หมู่หมูก็จะต้องคุมบ่อยู่ละ ตี้สุดก็ขบวนแตก จะต้องทำอย่างอี้ เล่ากั๋นมาว่าเสือโคร่งนั้นไปหยุดยืนอยู่ตี้บนดอยภูเขา หมู่หมูก็ปากั๋นบอกหื้อตัชกะสุกรว่า บ่าเดี่ยวนี้นาย นาย เสือมาแล้ว เอ้ยเนาะ เสือมันมาแถมแล้ว นาย นาย มาแถมแล้ว ตัชกะสุกรก็ปลอบใจ๋เจ้าหมู่บรรดาหมูตังหลายว่า เออ บ่ถ้ากั๋ว บ่ถ้ากั๋ว แล้วก็ไปยืนอยู่บนตัง เสือโคร่งก็เลยส่งเสียงกระโจนเข้าใส่ตัชกะสุกร ตัชกะสุกรก็หลบเข้าไป หลบตั๋วซ่อนเข้าไปในหลุมแรก เสือโคร่งเบรกบ่ตัน ยั้งบ่ตัน ตกไปในหลุมตี้หมูขุดไว้ แล้วก็เหมือนด้งนะ เหมือนด้งตี้ไปอัดแน่นกับฝาผนังเนี่ย ติดแนบไปเลย ปุ๊บ เฮ้อ ตัชกะสุกรก็ลุกขึ้น เผ่นจากหลุม แล้วก็จะลดเขี้ยวลงตี้ขั้วหัวใจ๋ของเสือตั๋วนี้ แล้วก็ขวิด แล้วก็กาบสวัด กาบตึ๊ด กาบตึ๊ดเนี่ย แล้วก็บอกเจ้าหมูว่า มาเลย จะได้กิ๋นจิ๊นเสือ มาเลย หมูก็จ้วยกั๋นลุ่มมากั๋นนี่ โอ้ หมูก็เอาจะงอยปาก มีเขี้ยวตวยนะ เขี้ยวหมูมันคมเหมือนกั๋นนะ โอ้ ศรัทธาญาติโยม โอ้ จิ๊นเสือนี่ยังลำดีแต๊เหรอ ตัชกะสุกรโดดขึ้นจากหลุม ผ่อหาหมูตังหลาย เอ๊ะ อย่างใดเล่า หมู่เจ้าบ่ดีใจ๋กั๋นนี่ หมู่หมูก็ปากั๋นว่า นายเหย หมู่เฮานี่นะ เพียงแต่จับเสือโคร่งได้ตั๋วเดียวเต้าอั้น ก็เต้ากับว่าเฮาเนี่ยได้จับเสือโคร่งตั๋วตี้ประทุษร้ายได้ตั๋วนึ่ง แต่นอกจากนี้ ผู้ตี้จะนำเสือโคร่งมาก็ยังมีอยู่ ถามว่าเป๋นใผ ก็ชลินนั่นกะ ชลินขี้โกงนั่นกะ ตี้กิ๋นอันจิ๊นหมู หาว่ากิ๋นผักกิ๋นหยัง ตี้จริงก็เอาเสือนั่นน่ะ มาฆ่าหมู่เฮาแล้วก็เอาจิ๊นไปหื้อ โอ้ ชลินนี่อยู่เบื้องหลังนะ เสือโคร่งเอามา ฉะนั้นก็ปากั๋นไป เฮาไปยับตั๋วชลินมา แล้วหมูตังหลายก็ปากั๋นวิ่งเป๋นแนวเลย โอ้ ศรัทธาญาติโยม ชลินก็นึกว่า เอ๊ะ เสือโคร่งยังไปเมินแต๊เมินว่า จะไปผ่อตี้มาตี้ไป ผ่อเหียกำ หันหมู่หมูล่นเข้ามา กึ๊ดว่า อ๋อ หมู่หมูหมู่นี้ถ้าจะฆ่าเสือโคร่งแล้ว บ่าเดี่ยวนี้หมูถ้าจะปากั๋นมาฆ่าเฮา สลินนี่ก็ขึ้นต้นบ่าเดื่อ ขึ้นต้นบ่าเดื่อ หมู่หมูปากั๋นฮ้องว่า เอาขึ้นต้นไม้ไปแล้ว ขึ้นต้นไม้ไปแล้ว ตัชกะสุกรถามว่าต้นอะหยังไอ้ละ ลูกน้องก็ว่าต้นบ่าเดื่อ ตัชกะสุกรก็บอกว่า ถ้าอย่างอั้นก็อย่าเสียใจ๋ ก็เดี๋ยวเฮาต้องยับมันได้ แล้วก็บอกหื้อหมูหนุ่มๆ น่ะ จ้วยกั๋นเอาปากคุ้ยๆ ดินน่ะ ต้นบ่าเดื่อ เอาฮากเอางุนออกหมดเลย แล้วก็หื้อแม่หมูเนี่ย ใจ๊น้ำ อมน้ำ อมน้ำมาผู อมน้ำมาผู แล้วก็หื้อหมูตี้มีเขี้ยวใหญ่ๆ จ้วยกั๋นขวิดฮาก จ๋นเหลือแต่ฮากแก้ว กะเดี่ยวมีฮากเดียวก็ฮ้องบอกหื้อหมูตี้เหลือ ไป หลบไปก่อน แล้วก็คุกเข่า แล้วก็เอาเขี้ยวเนี่ยขวิดไปตี้ฮากแก้วปุ๊ดเลย เหมือนเอามุยเข้าฟัน เมื่อต้นไม้นั้นฮากบ่มี ต้นไม้ก็ก่น สลินขี้โกงก็ตกลงมา หมู่หมูตังหลายปากั๋นขบ ปากั๋นขวิดนี่ ศรัทธาญาติโยม โอ้ ลุมตี้สุดมาสลินโกงนี่ก็ต๋ายนะ เอา จบ จบชาดก ชาดกนี่ หมู่คณะตี้พร้อมเพรียง จะมีแต่ความสุข มีแต่ความสร้างสรรค์ สุขาสังคัสสะสามัคคี ความพร้อมเพรียงของหมู่คณะ จะทำหื้อเกิดความสุขได้ จบนะ สับเวลา ตี 5 กับ 35 นาที วันพูกจะเป๋นอสิติมหาสาวกเนาะ แล้วก็วันต่อไปก็เป๋นพระเจ้า 500 จาติ สลับสับเปลี่ยนกั๋นไปอย่างอี้นะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย ผ่อเวลาก็ปอดีปอดี เล่าไปก็เวลาปอดี เกิ่งชั่วโมงเนาะ เอา ต่อไปนี้ก็ ญาติโยม ใผมีหยังจะอู้จะจ๋า จะโทรเข้ามาก็สลับสับเปลี่ยนเอา โทรเข้ามาเลยกำนี้ ตี 5 เถิง 6 โมงกะเดี่ยว 6 โมงก็ฟังเตสน์ธรรมจากต้านรุ่งโรจน์วัดดอยตุ๊โก อาตมาก็อยู่กับญาติโยมเขา บางสถานีก็อยู่กั๋นตั้งเมื่อเวลาตี 3 มาแล้วนะนี่ 91 ก็อยู่กั๋นตั้งแต่ตี 3 มาแล้ว 91 เปิ้นจะตัดสัญญาณ 6 โมง เมืองฝางก็ 6 โมงเนาะ เวียงป่าเป้าอยู่ตวยกั๋นเถิง 7 โมงนะ เอ้า 0998366322 เมืองน่าน เมืองฝาง เจียงฮาย วังเหนือ แม่สวย เอ้า เมืองลี้ เถิน ต้งหัวจ๊าง บ้านโฮ่ง เวียงหนองล่อง จอมตอง ดอยหล่อ สันป่าตอง แม่วาง เอ้า โทร